హలో ఎవ్రీవన్. మంచి వేసవి కాలంలో హైదరాబాద్ అంతటా వర్షాలు పడుతున్నాయి. వర్షాలు పడడం మామూలేమో కానీ వడగళ్ళ వాన పడుతోంది. ఆల్ ఓవర్ ఈ వడగళ్ళ వాన ఎందుకు పడుతోంది, అసలు వడగళ్ళ వాన వల్ల నష్టాలేంటి, ఎలా పడుతుంది, దీని గురించి ఇంకాస్త మనం తెలుసుకునే ప్రయత్నం చేద్దాం. ఈ వడగళ్ళ వాన మన దక్షిణ భారతదేశంలో ఎక్కువగా పడదు కానీ ఉత్తర భారతదేశంలో ఎక్కువగా పడుతుంది. ఈ మంచురాళ్ల వాన గురించి మనం పూర్తిగా తెలుసుకుందాం. భూమిపైన ఆవిరైన నీరు ఆకాశంలో చేరి మేఘాల్లో ఉంటుంది కదా. వాతావరణం చల్లబడితే మేఘాలు వర్షిస్తాయని మనకి తెలిసిందే. అలాగే బలమైన తుఫాను మేఘాలు అంటే క్యుములోనింబస్ వల్ల ఈ వడగళ్ళ వాన వస్తుంది. క్యుములోనింబస్ మేఘాలలో నీటి శాతం ఎక్కువగా ఉంటుంది. ఈ మేఘాలు చాలా ఎత్తులో ఉంటాయి. అందులో నీటి తుంపర్లు ఎక్కువగా ఉంటాయి. భూమిపైన చెట్ల వల్ల చల్లగాలి వీచి వాతావరణం చల్లబడినప్పుడు ఈ మేఘాలు కూడా చల్లబడిపోతాయి. దీనివల్ల మేఘాల్లోని నీటి తుంపర్లు కూడా చల్లబడిపోయి గడ్డగట్టిపోతాయి. ఈ చిన్న మంచు రేణువులు కింద పడేటప్పుడు గాలి ఒత్తిడికి గురయ్యి అవి కరిగిపోయి వడగళ్ళుగా మారతాయి. ఇంకా వివరంగా చెప్పాలి అంటే నీటి తుంపరలు గాలి ఊర్ధ్వ పీడనం వల్ల దగ్గరగా చేరి చిన్న మంచురాయిలాగా ఏర్పడిపోతుంది. కానీ గాలి పీడనం వల్ల ఈ చిన్న రాయి మేఘం గుండా పైకి ప్రయాణిస్తూ ఉంటుంది. అలా వెళ్ళేటప్పుడు ఇతర చిన్న చిన్న మంచురాళ్లను తాకి ఆకర్షించి కాస్త పెద్ద రాయిలాగా మారుతుందట. అలా మారేటప్పుడు గుప్తోష్ణం అంటే లెటెంట్ హీట్ విడుదలయ్యి అవి మంచురాయి వెలుపలికి చేరుతుంది. దీనివల్ల మంచురాయి ఉపరితలం కాస్త ద్రవ రూపంలో ఉండి బంకగా కూడా తయారవుతుంది. దీనివల్ల ఇంకా కొన్ని చిన్న చిన్న మంచురాళ్ళు వచ్చి ఈ పెద్ద మంచురాయికి అంటుకుపోతుంది. అందుకే వడగళ్ళు రకరకాల ఆకారాలలో ఉంటాయి. ఈ ఊర్ధ్వ పీడనం వల్ల మంచురాయి మేఘంలో పైకి పోతూ పై విధంగా చాలా చిన్న చిన్న మంచురాళ్లను కలుపుకుంటూ పెద్ద మంచురాయి లాగా ఏర్పడుతుంది. అప్పుడు దాని బరువు పెరుగుతూ పోతుంది. దాని భారం వల్ల భూమి ఆకర్షణ కూడా పెరుగుతుంది. గాలి ఊర్ధ్వ పీడనం కంటే రాయిపై భూమి ఆకర్షణ పెరిగినప్పుడు మంచురాయి కిందకి పడడం స్టార్ట్ అవుతుంది. పైన చెప్పిన ఈ మొత్తం ప్రక్రియ జరగడానికి 30 నిమిషాలు పడుతుంది. దాదాపు భూమికి 4 నుంచి 10 కిలోమీటర్ల ఎత్తులో ఇది జరుగుతుంది. ఇలా చాలా రాళ్లు మేఘాలలో ఏర్పడి కిందకు పడతాయి. ఇదే వడగళ్ల వాన. ఈ వడగళ్ల వ్యాసం 5 మిల్లీమీటర్ల నుంచి 15 మిల్లీమీటర్ల దాకా ఉంటుంది. పెద్ద వడగళ్ల బరువు 500 గ్రాముల వరకు ఉంటుంది. వడగళ్ళు ఏర్పడేటప్పుడు మంచురాళ్ళు పొరలుగా తెల్లగా పారదర్శకంగా ఏర్పడి రాయిలాగా మారుతుంది. అంటే ఉల్లిపాయ పొరల్లాగా అన్నమాట. పర్వత ప్రాంతాలలో ఈ వడగళ్ల వాన ఎక్కువగా పడుతుంది. ఎందుకంటే పర్వతాల అడ్డు వల్ల వీచే గాలి నిలువుగా ఆకాశం వైపుకి మళ్ళీపోతుంది. మేఘాలపై ఊర్ధ్వ పీడనాన్ని కలుగజేస్తాయి. మంచురాళ్ళు ఏర్పడి కిందకు పడేటప్పుడు పర్వతం ఎత్తు వల్ల రాయి ప్రయాణించే దూరం తగ్గిపోయి రాళ్ళు కరగక ముందే భూమిని చేరిపోతుంది. అందుకే దక్షిణ భారతం కంటే ఉత్తర భారతంలో ఈ వడగళ్ల వాన చాలా ఎక్కువ. వడగళ్ల వాన వల్ల చాలా నష్టాలున్నాయి. ఈ రాళ్ళు పడినప్పుడు ఆస్తి నష్టం, ప్రాణ నష్టం జరుగుతుంది. చాలా వేగంగా ఈ రాళ్ళు భూమిని చేరుకున్నప్పుడు బలంగా నేల మీద ఉన్న వస్తువులను తాకుతాయి. దీనివల్ల ఇళ్ల పైకప్పులు, వాహనాలు, పొలాల్లో ఉండే పంటలు దెబ్బతింటాయి. మేకలు, గొర్రెలు, పశు నష్టం జరుగుతుంది. ఒక్కోసారి మనుషులు కూడా చనిపోతారు. 9వ శతాబ్దంలో రూప్కుండ ప్రాంతంలో కురిసిన ఈ వడగళ్ల వాన వల్ల కొన్ని వందల మనుషులు చనిపోయారంట. ఏప్రిల్ 30, 1888లో ఉత్తరప్రదేశ్లో కురిసిన ఈ విపరీతమైన వడగళ్ల వాన వల్ల 230 మంది మనుషులు చనిపోయారు. ఒక్కొక్క మంచురాయి బత్తాయి పండు సైజులో కురిసింది. భూమిపై 2 అడుగుల మేర ఈ రాళ్లు పేరుకుపోయాయి అని చరిత్ర చెప్తోంది. వేలాది ఎకరాల పంట భూములు బాగా దెబ్బతినిపోయాయి. దీనివల్ల వ్యవసాయదారులు చాలా నష్టపోయారు. అందుకే వడగండ్లు, కడగండ్లు అంటారు. కానీ ఈ ఆధునిక కాలంలో వడగండ్ల వాన రాక ముందుగానే మనం పసిగట్టేయచ్చు. దీనికోసమే ఒక రాడార్ వ్యవస్థ పనిచేస్తూనే ఉంటుంది. కాబట్టి ముందు జాగ్రత్త వల్ల మనం నష్టాన్ని నివారించవచ్చు. సో హైదరాబాద్లో ఈ వడగళ్ల వాన వల్ల మనకి ఎలాంటి నష్టం లేదు. దూరంగా ఉండి ఇంట్లో ఉంటూనే హ్యాపీగా ఈ వడగళ్ల వానని ఎంజాయ్ చేసేయచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మీ అభిప్రాయాన్ని కామెంట్స్ ద్వారా మాకు తెలియచేయండి. మా ఛానల్ని ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.